ด่วนเตรียมพบกับคอนเสิร์ตครั้งยิ่งใหญ่ เจ้าภาพทางฝั่งลาวขึ้นป้ายบักใหญ่ๆ ใส่รูปน้องธิดาลาวเป็นที่เรียบร้อยแล้ว อยู่ที่อุทุมพร แขวงสะหวันนะเขต งานส่งท้ายปีเก่าต้อนรับปีใหม่ ธิดาลาวข้ามโขงไปปะทะกับศิลปินท้องถิ่น ศิลปินอยู่สะหวันนะเขต ผู้มีหน้ามีตา งานนี้ม่วนมันแน่นอน ทักทายสบายดี FC แฟนคลับของเจบ่าวลาวหมดสู่ผู้สู่คน มาพบมาพ้อกันเอาสาเดิกๆ ดื่นๆ มื้อนี้ฝนตกเกือบหมดมื้อ ท่านผู้ชม FC แฟนคลับ เจบ่าวลาวลงสองคลิป และก็หายเงียบไปทันที เพราะว่าติดภารกิจฝนตกต้องได้ไปช่วยลูกค้า ไปเบิ่งหลังคงหลังคาที่เฮาจอดตู้ขายน้ำหั้นนะ ฝนมันฮั่ว เฮาก็เลยต้องได้ไปดูแล เขาเอิ้นว่าหยังเกาะ บริการหลังการขายหั้นนะ ท่านผู้ชม FC แฟนคลับ ส่วนสิกลับมาฮอดเฮือนฮอดซานก็เอาซะประมาณ 7-8 โมงแลง ฝนตกพอดี จับได้โคมไต้ หัวไต้ก็ลุยเข้าไปท่งนา ไต้เขียด ได้ส่ำนี้ละ บางกี้นี่หากะมาฮอดละ อาบน้ำอาบใน แล้วก็จึงได้เฮ็ดคลิปเฮ็ดข่าวเฮ็ดข่าวนะ ท่านผู้ชม FC แฟนคลับ เมื่อประมาณ 3 ชั่วโมงที่ผ่านมานี่เนาะ น่าจะเป็นเพจผู้เกี่ยวข้องเนาะ ที่ติดต่อประสานงานหาการหางานให้น้องธิดาลาวอยู่ทางฝั่งลาวนะ เพิ่นได้ออกมาเคลื่อนไหวว่า เตรียมตัวพบกับคอนเสิร์ตครั้งใหญ่ส่งท้ายปีเก่าต้อนรับปีใหม่ ท้าลมหนาว ที่งานเซโนมิวสิก ว่าซั้นเด 2025 สถานีความม่วน จุดจอดความสุข วันที่ 19 หาวันที่ 20 ธันวา 2025 นี้ สถานที่เดิ่นกีฬาบานเตะเซโน เมืองอุทุมพร แขวงสะหวันนะเขต ภายในงานยังมีหลากหลายกิจกรรมให้ท่านได้เลาะ และชมคอนเสิร์ตใหญ่ศิลปินลาวและไทย ที่จะมามอบความสุข ความม่วน ความมันให้แก่พี่น้องชาวเซโน ได้ม่วนนำกันแน่นอน เฮามาลุ้นกันว่าคอนเสิร์ตใหญ่ศิลปินไทยขวัญใจชาวแรงงาน จะแม่นไผ จะแม่นท่านใด ว่าซั้นเด แล้วพบกันไวๆ ไวๆ นี้ที่เซโน ว่าซั้นเด ท่านผู้ชม FC แฟนคลับ แต่ว่าบัดนี้มาเบิ่งป้าย มาเบิ่งป้ายโฆษณา มาเบิ่งป้ายงาน โอ้ งามเลย งามเลย มีรูปของน้องธิดาลาวหนึ่งคนเต็มๆ แล้ว รูปบักใหญ่ ใหญ่กว่าหมู่เลยนี่ นี่ รูปใหญ่ สองคนนี่เฮียงกันนี่ บ่ฮู้ว่าศิลปินฝั่งไทยนี่มีผู้ใดเด้เนาะ เพิ่นบ่ได้เขียนชื่อใส่เด้ เพิ่นเอาแต่รูปมาใส่ นอกจากธิดาลาวแล้วยังมีอีกสองศิลปินที่รูปใหญ่ที่สุด เจบ่าวลาวคิดว่าน่าจะเป็นศิลปินฝั่งไทยคนโด่งคนดังแน่นอน แต่ว่าน้องธิดาลาวนี่ จะเว้าเป็นศิลปินฝั่งไทยก็ได้ จะเว้าเป็นศิลปินฝั่งลาวก็ได้ แต่ว่าขึ้นป้ายบักใหญ่ๆ แล้วศิลปินฝั่งไทยมีผู้หญิงผู้ชายอีกสองคนนี่ แสดงว่าต้องเป็นคนที่มีชื่อเสียงแน่นอน ท่านผู้ชม FC แฟนคลับ บ่ฮู้ว่าน้องธิดาลาวจะไปวันที่ 19 หรือวันที่ 20 หรือว่า 2 วันเต็มๆ เลย ท่านผู้ชม อาจจะเป็น 19 และก็ 20 มันเป็นนิมิตหมายอันที่ดี นี่คืองานคอนเสิร์ตครั้งที่สองที่น้องฮับเป็นทางการ ถึงแม้นว่าอยู่ทางฝั่งไทยอาจจะบ่เป็นทางการเนาะ อาจจะบ่มีเวียกมีงานเป็นทางการ เพราะว่าน้องยังเป็นคนลาว เอกสงค์เอกสารก็ยังบ่ทันแล้ว มันมาติดขอดเอกสารนี่ละ ยังบ่ทันแล้ว คันสิฮับแบบเปิดเผย มันก็อาจจะผิดกฎระเบียบกฎหมาย เพราะฉะนั้นแล้วช่วงนี้ให้น้องเดินสายทางฝั่งลาวก่อนก็ได้ บ่แน่ได้วันที่ 19 วันที่ 20 นี่อยู่ที่เซโน แล้ววันที่ 24 25 26 อาจจะอยู่เมืองอื่น อำเภออื่นก็เป็นได้ อยู่ในแขวงสะหวันนะเขต หรือทางเวียงจันทน์ อาจจะเชิญไปมื้อเคาน์ดาวน์วันที่ 31 นี่ก็เป็นไปได้ ท่านผู้ชม FC แฟนคลับ หลังจากโพสต์นี่โพสต์ไปบ่กี่เท่าใดชั่วโมงเนาะ ทั้งพ่อภูศรีวิไลก็โพสต์เคลื่อนไหวเช่นเดียวกัน เดี๋ยวจะไปอ่านของพ่อภูศรีวิไล ลาวโพสต์เคลื่อนไหวว่าจั่งใด เนี่ย เมื่อ 1 ชั่วโมงที่ผ่านมา พ่อครูศรีวิไลก็โพสต์ขึ้นไว้ว่า คอนเสิร์ตใหญ่ธิดาลาวศรีวิไล ที่บ้านเกิดเซโน แขวงสะหวันนะเขต แห่งแรกกับคอนเสิร์ตเต็มรูปแบบ โอ้ คอนเสิร์ตเต็มรูปแบบ นั่นหมายความว่าในงานนี่น่ะ น้องธิดาลาวก็บ่ได้น้อยหน้าศิลปินคนอื่นใด เป็นผู้หนึ่งที่มีความสำคัญอยู่ในงานนี้อีก ท่านผู้ชม วันที่ 19 เดือน 12 โอ้ แสดงว่างานนี่มีสองมื้อ วันที่ 19 กับ 20 แต่ว่าน้องธิดาลาวจะได้ไปแสดงน่าจะเป็นวันที่ 19 พ่อครูศรีวิไลเขียนว่าวันที่ 19 เดือน 12 2025 เวลา 8 โมงแลง 8 โมงแลง ภาษาไทยได้เอิ้นว่า 1 ทุ่มว่า ท่านผู้ชม 1 ทุ่มบ่ เออ เป็นต้นไปว่าซั่นเด้ หลังจากนั้นมาเบิ่ง FC แฟนคลับดู เขาเจ้ามีความคิดความเห็นแนวใด ดีใจคือเจเบาลาวบ่ นี่ ทั้งพ่อฮักทั้งหาดใหญ่ นี่ ทั้งพ่อฮักทั้งหาดใหญ่ เย่เย่ ว่าซั่น ส่งเป็นตัวการ์ตูนมา ผู้ต่อมาก็เป็นคนลาว สิไปเบิ่งให้ ว่าซั่นเด้ สิไปเบิ่งให้ น่าจะเป็นสิไปเบิ่งให้ได้ ว่าซั่นเด้ คนนี้บอกว่า สนามแตกแห่งทำอิดของธิดาลาว ก็บ่แม่นแห่งทำอิดเด้ น่าจะเป็นแห่งที่สอง แห่งทำอิดนี่คืองานวัดเด้อ ไปชม ว่าซั่นเด้ มีคนลาว ป้า คนลาวคอมเมนต์หลายแท้ เยี่ยมเลย ว่าซั่น เยี่ยม สุดยอด ว่าซั่นเด้ กู๊ด ว่าซั่น เยี่ยมยอด สุดยอด ว่าซั่น คนนี้ว่า โอ้ย ปัดโธ่ ว่าซั่น คนนี้ว่า ผู้ต่อมาก็คนลาวอีกแล้ว สิไปให้ได้เด้อ ว่าซั่น รอชมค่ะ จัดเต็มเลยนะคะ ว่าซั่น นี่พี่น้องชาวไทย คนนี้บอกว่า รอดู รอติดตามครับ จารย์ภู ไม่เห็นน้องปรารถนา น้องปรารถนากับที่คำม่วนเด้อ ไปเฮ็ดบุญให้กับพ่อเฒ่าเนาะ พ่อเฒ่าก็คือว่าตาบ่ ตาที่เสียไปประมาณ 4 เดือน 5 เดือนนี่บ่ ประมาณ 4 เดือน น้องกลับไปเฮ็ดบุญให้พ่อเฒ่าเด้อ ป๊าด ว่าซั่น คนนี้ว่า ว้าว ว้าว ลูกสาวหล่า ว่าซั่น เออ นี่ก็คือส่วนหนึ่งของบรรดา FC แฟนคลับ คำคิดคำเห็นหลังจากฮู้ข่าวว่า มีงานจ้างเป็นทางการแล้ว งานฮับเชิญอยู่ที่ฝั่งลาว อยู่ที่บ้านเกิดเนาะ อำเภอบ้านเกิดเลย ท่านผู้ชม ให้ทุกคนกดไลค์กดแชร์ช่องของเจเบาลาวเอาไว้ จะติดตามอย่างใกล้ชิดทุกฝีก้าว มันต้องม่วนต้องมัน ขนาดสุดแล้วนี่งานวัด งานยังแตก กำลังนั่งกินข้าวอยู่ คนยังมาขอถ่ายรูป บ่ทันได้กินข้าวซ้ำ งานนี้ก็เช่นเดียวกัน เพราะงานนั้นโด่งดัง คนฮู้จักแล้ว งานนี้เจเบาลาวว่าสนามแตก เพราะธิดาลาว 100% เอ้า คลิปนี้ก็ขอฝากฝังเอาไว้ส่ำนี้ก็แล้วกัน พ้อกันใหม่ในคลิปหน้า สำหรับคลิปนี้ลาท่านผู้ชมไปก่อน สบายดี